เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอาปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮียนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮียนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงเข้าต้อมแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต๋อนนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เฮาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเนาะ ศรัทธา ถ้าใผมีศีลนี่นะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเนาะ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เนาะ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ โยยามะ ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเนาะลุงเนาะ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถินในป่านี่นะ เปิ้นจะต้องสวดบทนี้เนาะ ศรัทธาเนี่ย โมหปริตรเนี่ย หรือว่าบทสวดอุเตอะเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเนาะ ศรัทธาเนี่ย อุเตตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะกุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวตะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะกุตตา วิหาเรมุ รัตติง เย พรหมะนา เวตะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเนาะ นะ เดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเนาะลุงเนาะ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเนาะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสการคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะวะปัสสาสานิสาวาสาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จงได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิ เป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋น สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตต๋าเนาะ เนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำละ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตต๋าเนาะ แบบปื้นเมืองเนาะ ยังกิญจินะ เอาเกมน้ำยาตวยเนาะ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กเตหิ กตัง ปุญญัง โน อนุโมทันตุ นันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยเต้นเนี่ย หลวงใค่โวยไปอะ ปู่จ๋ารย์เอาไว้ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาอาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตาสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก ชมพูทวีเป ลังกาทวีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพสังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส อา วันตาหลวงจบไปแล้ว ต่อไปบิณหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาปิ่นเกล้า เอาจะได้สุมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สา ธ ติโยมตังหลาย สไลด์นี่มันบ่ค่อยดี มันเป๋นสไลด์โต ตี้หลีเพลงนี่นะ ซ้ำเตอมันก็ดัง ซ้ำเตอมันก็ดัก แล้วก็ดังแฮง กลบเสียงเฮาเอี้ย ช่องเดียวเดี๋ยวมันบ่ค่อยดี เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลัง เจ็บแอว ปวดแผวแปหลังปุ้น ยกย้ายค่ายตี้ เตียวไปเตียวมาเนาะ ยืดเส้นยืดสาย ทำธุระส่วนตั๋วเรียบร้อย แล้วก็มาอู้กั๋นต่อ นั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเฮาเนาะ ขณะนี้เป๋นเวลาอยู่ 4 โมงนะ ตี 4 กับ 6 นาทีแล้ว ตื่นกั๋นมาพ่องแล้วจ๊ะ หลับหม่นหลับงันเนาะ ศรัทธาเนาะ วันนี้ก็เป๋นวันเสาร์เนาะ เป๋นวันหยุด หยุดราชก๋าน ละอ่อนก็บ่ได้ไปโฮงฮ่ำโฮงเฮนเนาะ เป๋นครูบาอาจ๋ารย์เปิ้นก็หยุดนะ เป๋นวันครอบครัวเนาะ วันเสาร์วันติ๊ดนี่นะ อันนั้นลุกตื่นจื้นขึ้นมาก็ต๋ามอัธยาศัย นึ่งข้าวนึ่งป๋า ทำหุงหาอาหาร ทำสำรับกับข้าว กิ๋นข้าวกิ๋นน้ำกั๋นอิ่มหนำสำราญเนาะ ข้าวนี่ตกเถิงต๊องนี่เป๋นยาติ๊บเนาะ กองทัพนั้นเดินด้วยท้อง อย่างกำเปิ้นว่าเนาะ ฉะนั้นก็วันพูกนี้มออีนี่ก็บางตี้บางแห่งก็ล่อมนต์แล้วเนาะ มุ่งตรงไปตี้เดียวกั๋น จุดศูนย์รวมของหมู่เฮาเจ้าข้าตังหลาย คลื่นสีขาวจะไปตานเตนวัสสากั๋นตี้อำเภอสะเมิงเนาะ วัดสะเมิงนะ ก็เดี๋ยวจะอ่านรายละเอียดหื้อฟังเนาะ ก็เกียมเนื้อเกียมตั๋วกั๋นนะ วันนี้ห่างดากั๋นเนาะ ตังปู๊นเปิ้นก็เกียมตั๋วต้อนฮับเรียบร้อย วันนี้เนาะ มาปบมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา วันนี้ตุ๊ลุงก็น้อมนำเอาอันนี้ตุ๊ลุงซื้อมาเนาะ ธรรมนี่นะ ว่านี่ก็ธรรมตุ๊ปี้สมเพชรก้า ธรรมตุ๊อุ้ยก้า ธรรมปอนนานปัน อินมาศก้า อี้นะ เอามาเตสน์หื้อศรัทธาได้ฟัง อันนี้ไปประชุมปู๊นกะ ไปทำสามิจิกรรมสุมาคารวะครูบาอาจ๋ารย์ ปู๊นตี้วัดสวนดอก วันนั้นไปตวยหลวงพ่อ ก็ไปหันธรรมสองสามผูก อันนี้จะเอามาผูกแรกเนาะ เรื่องการพึ่งตนเอง แน่ พระธรรมเทศนาสำหรับใช้แสดงธรรมแก่พุทธบริษัทเนื่องในวันโอกาสต่างๆ เนี่ย อันนี้นะ ก็เข้าท่านะ เป๋นธรรมบรรยายแบบเดียวกับนะ ตุ๊อุ้ยของหลวงพ่อบุญปันเนี่ย อย่างนั้นนะ อย่างนั้น แต่ว่าอันนี้มันคนละเรื่องนะ อันนี้เรื่องการพึ่งตนเอง อัตตโนนาโถนะ จะเป๋นจาใดนั้น ศรัทธาญาติโยม ตุ๊ลุงก็จะน้อมนำมาแสดง มาเตสน์เตสนาหื้อศรัทธาได้ฟัง ได้ยินฟังกั๋นเน่อ ศรัทธาเน่อ เป๋นก๋านตี้ว่า เป๋นพระธรรมเทศนากั๋นเนี่ย เปิ้นกล่าวเถิงก๋านปึงตนเอง ก๋านปึงตนเองเป๋นสำคัญของมนุษย์เฮานั้นอี้นะ ว่าเพราะมนุษย์เฮานั้นเริ่มต้นตั้งแต่เกิดมาแล้วต้องปึงตนเองทั้งนั้น แม้ว่าจะต้องปึงผู้อื่นพ่อง ก็ปึงได้เป๋นครั้งเป๋นคราวเท่านั้น บ่ว่าจะทำอะหยังก็ต๋าม ต้องทำ ต้องปึงตนเองก่อนนี่นะ ดังพระพุทธภาษิตตี้ว่า ตนแลเป๋นตี้ปึ้งแห่งตน คนอื่นใครเล่าจะเป๋นตี้ปึ้งเราได้ ผู้ตี้ฝึกตนเองได้แล้ว ย่อมเป๋นผู้ตี้ได้โดยยากเนี่ย ย่อมได้ตี้ปึ้งได้ ตี้ได้โดยยาก อันนี้เป๋นจาใดเนาะ เอาละเน่อ ศรัทธา ตุ๊ลุงจะว่าธรรมแบบธรรมบรรยาย ณ โอกาสบัดนี้กั๋นเน่อ ตั้งนะโมสามจบก่อนเนาะ ธรรมใหม่นะเนี่ย โอ้ แกะกล่องเลยนะเนี่ยนะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปะโรสิยา อัตตนาหิ สุนันเตนะ นาถัง ละภะติ ทุลละพันตี ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา พรรณนาสาธุธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องประดับสติปัญญาเพิ่มพูนกุศลบุญญาราศี และก็ส่งเสริมสัมมาปฏิบัติของต้านสาธุชนตังหลาย ต๋ามสมควรแก่กาละเวลา ดังดำเนินความต๋ามพระบาลีตี้ได้ยกขึ้นเป๋นนิเขปบทเบื้องต้นนั้น ซึ่งก็แป๋ใจ๋ความว่า ตนแลเป๋นตี้ปึงแห่งตน ดังนี้เป๋นต้น อธิบายว่าต๋ามปกติธรรมดาสามัญ บ่ว่าจะเป๋นมนุษย์คนเฮาก็ต๋าม เป๋นสัตว์เดรัจฉานก็ต๋าม เมื่อเกิดขึ้นมาแล้วใหม่ๆ นี้ก็จะต้องปึงปาบิดรมารดา ปึงปอปึงแม่ไปก่อนเป๋นเบื้องต้นนะ แต่แม้จะบิดามารดาจะเป๋นตี้ปึงในระยะแรกเกิดได้ ลูกๆ ก็ต้องจ้วยเหลือตนเองพ่อง ก็คือปึงตนเองก่อนนะ เป๋นต้นว่า เมื่อว่ายามหิวก็ต้องพยายามดูดนมจากอกแม่ จากมารดาแม่นะ เลือดในอกผสมกลั่นเป๋นน้ำนมให้ลูกดื่มกินนะ ต้องพยายามเคี้ยวอาหารไอ้นะ แล้วก็กลืนกินโดยตนเองนะ ปึงตนเองโด ผู้อื่นจะจ้วยเหลือเฮาบ่ได้นะ ก๋านเก่าก๋านเฮาหม่ามได้หื้อน่ะ คนอื่นมาหม่ามเข้าแตนมันก็บ่มีเนาะ เฮาก็กลืนคนเดียวกั๋น คนอื่นน่ะมากลืนแตนเฮาก็บ่ได้ ต้องปึงตั๋วเอง ก็คือกิ๋นเองกลืนเอง แม้แต่ก๋านอาบน้ำชำระร่างก๋ายหื้อสะอาด ในเบื้องต้นก็จะเป๋นปิตามารดา คือแม่ ปอแม่เฮาเนี่ย หรือว่าปี้เลี้ยงจะจ้วยเหลือ หรือว่าสอนหื้อนะ สอนอาบน้ำนี่นะ เปื้อตี้ว่าต่อไปนี่ก็จะได้ปึงตนเองนี่นะ บ่อยู่ในวิสัยตี้จะปึงคนอื่นตลอดไปได้ แล้วก็ก๋านยืนเดินนอนนั่งนี่ก็ต๋าม อิริยาบถตังสี่นี่นะ ก็เหมือนกั๋นนะ มารดาหรือว่าแม่เนี่ยนะ หรือว่าปี้เลี้ยงก็จะจ้วยหื้อได้ก็ในระยะเบื้องต้นเท่านั้น ครั้นเถิงกาละเวลาแล้วก็ต้องจ้วยเหลือตั๋วเอง อันนี้ก็เป๋นพัฒนา นี่เป๋นก๋านพัฒนาก๋านตี้เป๋นปกติของมนุษย์และก็สัตว์เดรัจฉานนะ ต่อมาในวัยศึกษาฮ่ำเฮน แม้ว่าปอแม่เนี่ยเป๋นผู้ปกครอง คลอดลูก คลอดลูก คลอดจ๋นว่าครูอาจ๋ารย์ก็ดีนะ อาจจะเป๋นผู้ตี้หื้อก๋านอุปถัมภ์คอยบำรุงชี้แนะนำตางตี้หื้อก็ต๋าม ลูกๆ ก็จะต้องปึงตนเองนะ ก็คือพยายามขวนขวายในเรื่องก๋านอ่านก๋านเขียน แม้จะมีครูบาอาจ๋ารย์คอยสอนพร่ำสอนอยู่ แต่ก็สอนในเบื้องต้นเท่านั้นเนี่ย ฉะนั้นปอแม่ตี้ฉลาดฮักลูกในตางตี้ถูกต้อง ก็จะต้องสอนหื้อลูกฮู้จักก๋านปึงตนเองเน่อ เอ้ยนะ บางคนนี่ โอ้ ปอใหญ่แล้ว นุ่งเตี่ยวคนเดียวก็บ่จ่าง บางคนเกิดมาในตระกูลตี้ปอแม่ยากจ๋นเนี่ยเนาะ ตุ๊กข์ยากกั้นอยากอนาถานี่ ปอแม่ก็บ่สามารถตี้จะหาทุน หาทุนทรัพย์เปื้อส่งเสหื้อลูกได้ศึกษาฮ่ำเฮนแต่ต่อไปนะ แต่ลูกก็พยายามนะ ขวนขวาย พยายามขวนขวายกระตือรือร้น หาตาง หาเงินหาทองตี้จะมาซื้อหนังสือหนังหามาฮ่ำเฮนเนี่ย จะเฮียนหื้อได้ก็เพราะว่าอาศัยความมีสติปัญญาเฉลียวฉลาดของตนเอง เป๋นก๋านว่าเป๋นประก๋านสำคัญเนาะ นะ ไขว่คว้าหาความฮู้ แล้วก็ในก๋านดำเนินชีวิตต๋ามปกติวิสัยของมนุษย์นั้นนะ คนเฮาก็จะอยู่คนเดียวเดี่ยวโดดในโลกนี้บ่ได้นะ ก็ต้องมีเปิ้นเหลือเปิ้นฝูงตี้จะต้องปึ้งปาอาศัยกั๋น เอื้อเฟื้อเผื่อแผ่เอื้ออาทรซึ่งกั๋นและกั๋นเน่อ และก็มีก๋านปึ้งอาศัย ปึ้งปาอาศัยกั๋นนะ จะหวังปึ้งผู้อื่นตลอดไปนั้นก็ย่อมเป๋นไปบ่ได้เหมือนกั๋นเน่อ ในเบื้องต้นนั้น เฮาทุกคนนี่ก็ต้องมีตี้ปึ้ง เป๋นตี้ปึ้งตังนั้น มีตนเป๋นตี้ปึ้งตังนั้นนะ แล้วก็เปิ้นว่าตนเองนะ ปึ้งตนเองแล้วก็เป๋นหลักสำคัญในก๋านดำเนินชีวิตเน่อ ต้องเป๋นตั๋วของตั๋วเอง เคารพตั๋วเอง มีเหตุผล จะไปประมาทตนเอง บ่ย่อท้อต่ออุปสรรคปัญหาใดๆ เนาะ มีความภาคเพียรพยายาม ตี้สำคัญนั้นก็อีกอย่างนึ่งก็คือความจริงใจ๋ต่อตนเองและผู้อื่น นี่ มีนักปราชญ์ท่านนึ่งเปิ้นกล่าวไว้ว่าสิ่งตี้สำคัญนะ เพราะว่าบ่มีสิ่งใดตี้มนุษย์ทำบ่ได้ ถ้าตั้งใจ๋ทำจริงๆ แล้ว ฮู้จักฝึกฝนอบรมตนเอง พยายามฝึกตนเองเป๋น หื้อมีนิสัยในก๋านปึ้งตนเองเนี่ย ปึ้งตนเองเป๋นหลักเนาะ ศรัทธาเนาะ ซึ่งก็จะเป๋นวิธีตางตี้จะนำหื้อตนเองเนี่ยนะ ไปสู่ความสุขความเจริญได้เน่อ เป๋นผู้มีแต่ความก้าวหน้าในชีวิตเน่อ โดยก๋านพิจารณาต๋ามความเป๋นจริงว่า บ่มีใผตี้จะเป๋นครู ตี้จะเป๋นครูตี้ดีตี้สุดเต้ากับตั๋วเองเฮานะ เฮาเป๋นครูของเฮาดู ฮะ ก็เฮาใค่อยากก็บ่ต้องใผมาบอกอะนะ เฮาใค่อยากกิ๋นข้าวก็ไปกิ๋นเหียนะ เฮาเป๋นครูของตั๋วเก่า เปิ้นว่า แล้วก็บ่มีใผตี้จะนำปาชีวิตของเฮานี่นะ หื้อป๊นจากความทุกข์ยาก หื้อป๊นจากความทุกข์ยากได้นอกจากตั๋วเฮาเอง นี่ ต้องพยายามเน่อ ปรับปรุงตนเองหื้อเป๋นผู้ตี้มีความเพลิดเพลินในก๋านงาน ตี้มุ่งเถิงความสำเร็จเป๋นตี้ปึง เป๋นตี้ตั้งนะ ย่อมประสบผลต๋ามตี้จะมุ่งหวังได้ไว้ แล้วก็ส่วนบุคคลใดก็ต๋ามเนาะ มัวแต่งอมืองอเท้า บ่เยียะก๋านค้านก๋านหย่านก๋านงานหนักเอา บ่เอางานเบาบ่สู้อี้นะ มีแต่ความเพ้อฝันวะนะ มีแต่ความเพ้อฝันเท่านั้น ทั้งบ่กล้าสู้ความจริง แล้วก็บ่กล้าตัดสินใจ๋ สอบผัดวันประกั๋นพรุ่ง สอบบนบานศาลกล่าวเป๋นต้น บุคคลนั้นนี่ย่อมจะประสบแต่ความล้มเหลวนะ ในความหาความเจริญในชีวิตบ่ได้นะ ฉะนั้นเฮาก็ต้องฝึกหมั่นนะ ฝึกหมั่นก๋านหมั่นเวก จะไปขี้คร้านหย่านก๋าน งานหนักไม่ฆ่าคน แม้แต่ประเทศชาติก็ต๋ามเนาะ ประเทศชาติใดก็ต๋าม ถ้าแต่ละคนฮู้จักก๋านจ้วยเหลือตนเอง ฮู้จักจ้วยเหลือปึงตนเอง และมีความฮับผิดชอบต่อตนเองและหน้าตี้แล้ว ประเทศนั้นก็จะมีแต่ความเจริญก้าวหน้าเนาะ มีแต่ความเจริญรุ่งเรืองอย่างถ่ายเดียว ก๋านปึงตนเองนี่ตี้กล่าวมาแล้วนี่นะ ศรัทธา แสดงหื้อหันว่า อันว่าคนเฮานั้นจะปึงตนเองได้ก็เพราะประกอบไปด้วยความขยันหมั่นเพียรเนาะ ก๋านศึกษาเล่าเรียนก็สำเร็จได้ก็เพราะว่าประกอบ ก็จะประกอบสัมมาอาชีพเลี้ยงตนเองต่อไปนะ คือว่าเฮาตั้งอกตั้งใจ๋สอบวิชาสาขาเนี่ย ช่างกลนะ ซ่อมรถ ซ่อมลา ซ่อมสูบน้ำ ซ่อมเครื่องยนต์กลไกนะ โอ้ กั๋นมีผญาต้านนี่กิ๋นบ่เสี้ยงนะ มีปัญญาตังซ่อมก้ำสังกาเนี่ย โอ้ มันกิ๋นบ่เสี้ยงแต๊ๆ นะ ในความเป๋นจริงนั้น แม้ว่าเฮาจะปึงตนเองได้ ก็มีความจ๋ำเป๋นตี้จะต้องปึงปาอาศัยบุคคลอื่นตวย เช่น นะ ในฐานะตี้เฮาเป๋นคนไทยนี่ก็จะต้องปึงพระบรมโพธิสมภารแห่งองค์พระมหากษัตริย์ เป๋นตี้คุ้มเกล้าและก็เป๋นมิ่งขวัญ เป๋นศูนย์รวมแห่งจิตใจ๋ หื้อมีความสมัครสมานสามัคคี กลมเกลียวกั๋นอย่างอี้เป๋นต้นนะ แล้วก็ในหลักธรรมตางพระพุทธศาสนานะ หลักธรรมของเฮาเปิ้นมีดู ต้านก็ได้แสดงหลักแห่งก๋านปึงตนเองไว้ แล้วก็ก๋านตี้จะปึงตนเองได้ หื้อได้นั้นอย่างถาวร หื้อมั่นคงนั้น ก็จะต้องประกอบไปด้วยหลักนะ ประกอบไปด้วยหลักตี้สำคัญสี่ประก๋านเนาะ โอ้ มาแล้วเนาะ คาถานี่ คาถาเศรษฐีกั๋นแล้วนะ มีหยังพ่องนะ มีสี่อย่างเนี่ย นึ่ง อุฏฐานสัมปทา นี่ มีความขยันหมั่นเพียรเนาะ อุฏฐานสัมปทาข้อนึ่งนะ ข้อตี้สอง อารักขสัมปทา คือก๋านฮู้จักก๋านฮักษาทรัพย์ไว้ สาม กัลยาณิมิตตตา คือก๋านคบหาคนดี สี่ สมาชีวิตา สมาชีวิตานี่ก๋านใจ๊จ่ายอย่างเหมาะสมเนี่ย อธิบายเป๋นประก๋านตี้นึ่งก่อนเนาะ นะ อุฏฐานสัมปทานั้นก็ได้แก่ความขยันหมั่นเพียร บ่รังเกียจ บ่เกียจคร้าน คือบ่ขี้คร้านในด้านก๋านงานตังปวง หนักเอาเบาสู้ มีความบากบั่นก้าวหน้า แล้วก็บ่ย่อท้อต่อปัญหาอุปสรรคต่างๆ มีหน้าตี้ตี้จะทำอะหยังก็ต๋ามอย่างหื้อดีตี้สุดอะ เช่น ถ้าเป๋นจาวนาอี้เนาะ ถ้าหากว่าเป๋นจาวนาจาวสวน จาวนาก็ทำนา เป๋นจาวสวนก็ทำไฮ่ทำสวนไปนะ ตลอดเถิงเป๋นป้อก๊าแม่ขาย ก็เป๋นผู้ตี้มีความขยันในกิจก๋านนั้นๆ ในก๋านทำงานทุกอย่างนั้น ถ้ามีความขยันเป๋นก๋ำลังแล้ว ทุกสิ่งทุกอย่างย่อมสำเร็จผลต๋ามตี้มุ่งหวังได้นะ หรือว่าคนตี้เป๋นเศรษฐีร่ำรวยในปัจจุบันนี้นะ ในเบื้องต้นนั้นพื้นฐานเนาะ ก็มีพื้นฐานมาจากความขยันหมั่นเพียรนะ บ่ขี้คร้านในก๋านทำมาหาเลี้ยงชีวิตนั่นเองนะ คือมีความขยันหมั่นเพียรแน่ อันนี้บทตี้นึ่งเนาะ ต่อไปบทตี้สอง อารักขสัมปทา ก็ได้แก่ก๋านตี้ฮู้จักฮักษาทรัพย์สินไว้ ฮักษาทรัพย์ก็คือก๋านฮักษาทรัพย์สมบัติตี้หามาได้นั้น บ่หื้อมันเป๋นอันตราย หรือว่าสูญหายไป ทรัพย์ตี้หามาได้นั้น ถ้าบ่ฮู้จักฮักษาก็จะมีแต่หมดสิ้นไป เสี้ยงไป เหมือนกับเฮาตักน้ำใส่หม้อใส่ไหตี้มันโห่อะ ตุ่มตี้มันโห่นั่นนะ ตักเต้าใดเต้าใด เดี๋ยวมันตึงบ่เต๋ม แม้จะมีความขยันหมั่นเพียร หาทรัพย์สินมาเต้าใดก็ต๋าม ถ้าบ่ฮู้จักวิธีใจ๊สอยเอ้ยนะ ไปตึดฮูโห่ตั๋วของตุ่มของไหนะ ก็บ่ทำหื้อเกิดประโยชน์จากก๋านตี้มีทรัพย์ได้ นี่ ฉะนั้น เมื่อว่าเฮาหาทรัพย์มาได้แล้วนะ จงฮักษาหื้อดี ก็คือ ฮู้จักเก็บงำไว้ ทะนุถนอมอดออมไว้เน่อ บ่หื้อมันหลุดหายไปง่าย ทรุดโทรมไป เพราะว่าเหตุต่างๆ ก็บูรณะซ่อมแซมหื้อมั่นคงในสภาพเดิมนะ ฮู้จักทำหื้อผลผลิต คือทำหื้องอกเงยขึ้นนะ ถ้าทำได้ดังนี้แล้ว ได้จื้อว่าเป๋นผู้ตี้ฮักษา เป๋นก๋านฮักษาทรัพย์ไว้ได้ดีนักแล นี่ ต่อไปเป๋นข้อตี้สามนะลูกนะ ข้อตี้สามคือกัลยาณมิตรตา ก็ได้แก่ก๋านคบหาคนดีเป๋นมิตร คือนักปราชญ์บัณฑิต ก๋านอยู่ใก้เปิ้น คนดีในตี้นี้ก็คือคนตี้มีศีล มีธรรม มีคุณธรรมอยู่ในจิตในใจ๋ ในเรื่องก๋านคบคนนี่เปิ้นมีความสำคัญเช่นเดียวกั๋นก็คือ ถ้าเฮาคบคนดีก็จะดีไปตวย แต่ถ้าเฮาคบคนบ่ดีก็จะบ่ดีไปตวยนะ ก๋านคบกับคนดีนั้นย่อมมีแต่ความเจริญฝ่ายเดียวเน่อ เพราะว่าคนดีนั้นย่อมจะแนะนำในสิ่งตี้เป๋นประโยชน์นะ เป๋นประโยชน์เนาะ ถ้าคนชั่วนั้นก็จะแนะนำไปตางตี้ตรงกั๋นข้ามนะ ปาไปกิ๋นเหล้าก้า เล่นก๋านพนันก้าอี้นะ คือแนะนำไปตางตี้เสื่อม เสียหายนะ และสิ่งตี้บ่ประกอบไปด้วยประโยชน์นะ ฉะนั้นผู้ตี้หวังความเจริญแก่ตนเอง ควรจะหลีกเลี่ยงจากคนตี้บ่ดีหื้อไก๋วะนะ แล้วก็คบแต่คนดี มีศีล มีธรรม มีความขยันหมั่นเพียร ประกอบสัมมาอาชีพโดยสุจริตธรรม สัมมาอาชีโว ต่อไปข้อตี้สี่นะลูกเนาะ ข้อสุดท้ายตี้สี่ สมชีวิตา นี่ ได้แก่ก๋านใจ๊จ่าย ก๋านใจ๊จ่ายอย่างเหมาะสมนะ ก็คือก๋านฮู้จักใจ๊จ่ายหื้อปอเหมาะปอสมควรนะ อย่าหื้อจ่ายเกินรายได้ นี่ ใจ๊จ่ายหื้อเหมาะสมกับฐานะของตน ทรัพย์สินตี้หามาได้นั้น ต้านว่าหื้อแบ่งเป๋นสามส่วนแถมแล้ว ลุงเอ้ย คือใจ๊จ่ายในชีวิตประจ๋ำวัน รวมตึงครอบครัวด้วยส่วนนึ่ง ทำบุญกุศลตลอดเถิงสงเคราะห์อนุเคราะห์แก่ผู้ด้อยกว่าต๋าม ก็กว่าเฮาน่ะ เปิ้นด้อยกว่าเฮาน่ะ ต๋ามสมควรส่วนนึ่งนะ แล้วก็อีกส่วนนึ่งนะ ก็เก็บไว้ในคราวจ๋ำเป๋น เช่นว่าในเวลาเฮาเจ็บป่วยเมื่อยไข้อย่างอี้เป๋นต้นนะ ได้เข้าโฮงยุกโฮงยาก็ต๋าม ถ้าเฮาปฏิบัติได้ต๋ามหลักดังกล่าวแล้วนะ ก็สามารถตี้จะปึ้งตนเองได้ แล้วก็มีจีวิตความเป๋นอยู่ตี้มั่นคง เจริญรุ่งเรืองก้าวหน้าตลอดไปเนาะ ฉะนั้นผู้ตี้ฉลาดและมีปัญญาควรพิจารณาหันเหตุและผลว่าอันเฮาทุกคนเนี่ยนะ เฮาทุกคนนั้นควรพยายามปึ้งตนเองหื้อได้ บ่ควรตี้จะปึ้งคนอื่นตลอดไปนะ ก๋านตี้เฮาปึ้งตนเองได้นั้น ก็ต้องเป๋นผู้ตี้ประกอบด้วยความขยันหมั่นเพียร คือมีความอดทนบ่ย่อท้อต่ออุปสรรคใดๆ มีความยินดีปอใจ๋ในกิจก๋านงานตี้ทำอยู่นั้น ก็จะเป๋นเหตุตี้หื้อเฮาประสบความสำเร็จตี้คนปรารถนาคือ ทุกคนปรารถนาคือหยัง ลาภ ยศ สรรเสริญ และก็สุข นี่ ฝ่ายตังดีนะ อันเป๋นประโยชน์ในปัจจุบัน และก็เป๋นสำคัญ ตี้สำคัญ ตี้มีความรับผิดชอบ เพราะต๋ามธรรมดาคนเฮานะ ตั้งแต่เกิดมาเนี่ย ย่อมจะมีความเป๋นต่างๆ เช่น เป๋นต่างๆ กั๋น เช่น เป๋นป้อจาย เป๋นแม่ญิง เป๋นสามี เป๋นภรรยา เป๋นบุตรธิดาเนี่ย แล้วก็เป๋นครูบาอาจ๋ารย์อย่างอี้เป๋นต้น ซึ่งเป๋นภาระหน้าตี้ตี้โลกสมมุติหื้อต๋น หื้อเป๋นขึ้นมาเนาะ เมื่อมีฐานะและหน้าตี้แล้วก็จะต้องมีความฮับผิดชอบในหน้าตี้ของต๋นหื้อดี หรือว่าทำหน้าตี้ดีตี้สุดอะตี้เปิ้นมอบหมายหื้อนะ แล้วเปิ้นก็บอกว่า เปิ้นก็บอกว่าบุคคลบางคนเนี่ยมี บ่ยอมฮับ แปลว่าบ่ยอมฮับผิดนะ แต่ฮับแต่ความชอบ เอาก้าความชอบ ผิดนี่บ่เอานะ ก็คือกล่าวคือ เมื่อทำอะหยังตี้มันผิดพลาดไป เสียหายไป เสื่อมโทรมไป ทำความเสียหายแก่ต๋นและบุคคลอื่น ก็ปฏิเสธนะ ความฮับผิดชอบ บ่ใจ้เน่อ บ่ใจ้เฮาเน่อ เออ เฮาบ่ฮู้เรื่อง เฮาบ่ฮู้เรื่อง เฮาบ่ฮู้เรื่องเน่อ เรื่องนี้นะ เฮาบ่ใจ้อยู่ตี้หั้นนี่นะ บ่ฮับผิดชอบแล้ว ทั้งๆ ตี้ตั๋วก็มีหั้นนี่นะเนาะ บางคนนั้นนะ บางคนนั้นก็อัน แต่ปัดหื้อป๊นจากตั๋วน่ะ แต่ถ้าเป๋นเรื่องตี้ดีเนาะ ถ้าเป๋นเรื่องตี้ดีนี่ โอ้ ตั๋วยอมฮับสมอ้างว่า เออ อันเนี้ยผลงานของเฮาอะ อันเนี้ยผมอะกับทำอะ เอ้ยนะ นี่ เอาหน้าเอาต๋านี่ บางคนก็ได้ทำคุณงามความดีหยัง บางคนก็บ่ได้ทำคุณงามความดีอะหยังเลย พอได้โอกาสก็ถือเอาเป๋นความดีของตนเองไป เนี่ย เพราะว่าดีเอาหน้า บุคคลประเภทนี้เป๋นคนตี้หันแก่ตั๋ว ว่าเปิ้นว่านะ เป๋นคนตี้ฝาก เป๋นก๋าฝากสังคมดู เป๋นก๋าฝากสังคมนะ ศรัทธา นะ จะไปเยียะอย่างอั้นเน่อ ถ้ามีอยู่ในสังคมใดก็จะทำหื้อสังคมนั้นมีแต่ความเสื่อมไปว่ะนะ บ่มีความเจริญก้าวหน้า ถ้ามีอยู่ในประเทศใดก็ต๋าม ก็จะทำหื้อประเทศนั้นมีแต่ความเสื่อม บ่มีความเจริญก้าวหน้าเน่อ เป๋นบุคคลตี้สังคมนี่บ่พึงปรารถนาเน่อ บุคคลตี้มีความฮับผิดชอบมีสามประเภทเน่อ บุคคลตี้มีความฮับผิดชอบนะ มีสามประเภทก็คือ นึ่ง คนตี้ฮับผิดชอบต่อตนเอง สอง คนตี้ฮับผิดชอบต่อครอบครัว สาม คนตี้ฮับผิดชอบต่อสังคมและประเทศชาตินี่ อันตี้คนตี้ฮับผิดชอบต่อตนเองนั้นก็ย่อมมีความสำนึกในภาวะและฐานะของตนเองอยู่เสมอ พยายามทำหน้าตี้หื้อสมบูรณ์ โดยเฉพาะนะ โดยเฉพาะพุทธศาสนิกชนนี่นะ ศรัทธาญาติโยม ก็จะต้องประกอบด้วย นึ่ง มีศรัทธา เจื้อมั่นในคุณของพระรัตนตรัย คุณพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ สอง มีศีล ก็คือก๋านฮักษากายวาจ๋าหื้อเรียบร้อยดีงาม สาม เจื้อในเรื่องกรรม คือหลักก๋านตี้ทำดีได้ดี ทำชั่วได้ชั่วเนาะ ข้อตี้สี่ บ่แสวงหาบุญเขตนอกพุทธศาสนา และก็ห้า ทำนุบำรุงพระพุทธศาสนาต๋ามสมควรนะ ต๋ามสมควร คนตี้ฮับผิดชอบต่อครอบครัวนั้น ย่อมมีสำนึกในหน้าตี้ในความฮับผิดชอบของตนเอง วางแผนในก๋านดำเนินชีวิตของสมาชิกในครอบครัวเนาะ ตลอดเถิงก๋านบำรุงเลี้ยงดูสมาชิกในครอบครัวหื้อดีตี้สุด นี่ วางแผนหื้อลูกหื้อเต้าไปฮ่ำเฮนบ่า ไปศึกษาฮ่ำเฮนเนาะ แล้วก็คนตี้ฮับผิดชอบต่อสังคมหรือประเทศชาตินั้น ย่อมหมั่นศึกษาหาความฮู้ ความเป๋นอยู่ตี้จะต้องพึ่งพากั๋นนะ ในสังคมนั้นๆ ต้องปฏิบัติตนเป๋นทั้งผู้ฮับแล้วก็ผู้ให้นะ ต๋ามสมควรแก่กาลเทศะ และก็บุคคลนั้นๆ เน่อ มีความเคารพนับถือเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นโดยมิตรไมตรีจิตดี และก็ตลอดเถิงจ๋นปฏิบัติต๋ามระเบียบกฎเก๋ณฑ์ของสังคมนะ และก็ระเบียบประเพณีตี้ถูกตี้ควร บุคคลตี้มีแต่ความรับผิดชอบต่อตนเอง และก็ต่อครอบครัว ต่อประเทศชาติ ย่อมเป๋นบุคคล เป๋นผู้ตี้มีความขยันหมั่นเปียร มีวิริยะอุตสาหะความเปียรเน่อ มีความหมั่นเปียร แล้วก็พยายามตี้จะสร้างตน และก็กระทำตนหื้อเป๋นตี้ปึง เป๋นตี้ปึงหื้อได้นะ เมื่อว่าปึงตนเองได้แล้ว ก็จะมีแต่ความเจริญก้าวหน้า ประสบความสำเร็จนะ ดังประสงค์ ดังได้แสดงมาแล้ว นี่ จะจบแล้วหลวงเอ้ย ในกาละอันเป๋นตี้สุดแห่งพระธรรมเตสนาผูกนี้นะ ก็ขออำนาจคุณแห่งพระศรีพระรัตนตรัย และก็บุญกุศลคุณงามความดีตี้ต้านตังหลาย ได้บำเพ็ญบารมีธรรมมาแล้วเนาะ จงดลบันดาลหื้ออภิบาลฮักษา คุ้มครองต้านตังหลายหื้อประสบกับสิ่งตี้อันพึงประสงค์สมดังปรารถนา และเถิงความเจริญไปด้วยจตุรพิธพรชัยสี่ประก๋านเน่อ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ปราศจากโรคาพยาธินะ ภัยพิบัติต่างๆ อุปัทวันอันตรายทั้งปวง สมดังมโนปฏิทานทุกประก๋านเทอญ ตุ๊ลุงก็ได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาละเวลา ก็จะขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประก๋าละฉะนี้ สาธุ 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 จบลงไปหลวงเฮ้ย ธรรมนี่จื้อหยัง ก๋านพึ่งตนเอง นี่ อัตตาหิ อัตโตโน นาโถ นะ โอ้ เข้าท่าเน่อ เป๋นธรรมใหม่แกะกล่องด้วยนี่นะ ตุ๊ลุงซื้อมายะ เล่มนี้นะ สอง แหมกำนี่เอาเรื่องค่าน้ำนมหรือว่าความกตัญญูนะ เป๋นธรรมบรรยายใช่ไหมนะ อย่างเดียวกั๋นนะ เปิ้นเป๋นกู่ก็มีหลายก่ะ โธ่ ตุ๊ลุงเอาสตางค์ไปหน่อยมันได้ แล้วก็ซื้อแหมผูกนึ่ง อันนี้ธรรมเมืองเฮานะ อานิสงส์ก๋านออกวัสสาว่านั้นนะ ผูก 20 บาทแล้วแหละ เอาไปเตสน์ออกพรรษาปู้นเนาะ อันนี้เป๋นธรรมตี้เปิ้น เป๋นธรรมบรรยาย เป๋นกำไทยเน่อ อันนี้มันจะเป๋นกำเมืองนะเฮา แต่เฮาก็จะเอามาอัดเป๋นแป๋เป๋นยองอะ จบลงไป เอาปอนกับตุ๊ลุงกั๋นเน่อ ศรัทธาเน่อ เอาปอนกั๋นก่อน เอาปอนธรรมเน่อ ตึงหลวงตึงหลายเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก๋านพึ่งตนเองก็จบไป ก๋านฮับศีลฮับปอนก็จบลงไปเนาะ ศรัทธาญาติโยม แหมกำนี่ก็จะเอาธรรมเรื่องความกตัญญู เป๋นธรรมบรรยายเหมือนกั๋นเนี่ยเนาะ มา แล้วก็มีธรรมแถมนะ อาจ๋ารย์สมเพชรเขา หลวงตุ๊อุ้ยเฮาแถมนะ ตุ๊อุ้ยบุญปันแถม ปนานอินปันอินมาดเขานะ มาเล่าสู่จู้กั๋นฟัง เพราะเวลาหั้นตุ๊ลุงนี่เปิ้นปันไว้หลายอะนะ ผัดศุกร์เสาร์เนี่ยเนาะ แล้วก็เมื่อแลงบึดนี่เป๋น วันนี้วันเสาร์ วันนี้มันจะวันศีล บึดนี่ออกรายก๋านอยู่เนาะ ต๋อนตี้ 6 โมง 10 นาทีเถิง 2 ทุ่ม ถ้าว่าวันศีลนี่นะ จับวันศีล วันเสาร์จับวันศีลเนี่ยจะขอคืนเวลาเนาะ จะได้เข้าโฮมในก๋านประชุมสงฆ์ แล้วก็สามเณรจ้วยกั๋นสวดโยโกฮ้องนะ ตุ๊ลุงเนี่ยก็จะว่าเป๋นหลักสวด เป๋นครูสวดของหลวงพ่อตั๋วเองน่ะ แต่ตุ๊ใหม่เขามันก็บ่ค่อยได้แต๊ตั๋วเองเนาะ เณรเขานั่นก็ เธอก็เสียงก็ดังก๋อยอะ ยิ่งเอาดังๆ ซุมมึง สู้เขาเดือดกั๋นด้วยเนาะ เอาดังๆ ว่าก็สวดอะ เสียงอยู่ในคอปู้นเอง อ่ะ ศรัทธาญาติโยมก็ว่ากั๋นไป ต๋อนนี้ไปตุ๊ลุงก็จะขออนุญาตประกาศข่าวสารงานบุญนี้กั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็วันพูกนี้แล้วเน่อ ศรัทธาเนาะ วันพูกนี้แล้วนะ เออ เอานี้ก่อนนะ ประกาศหื้อท่านมหาก่อนเน่อ ว่าก็ลืมประกาศเปิ้นไป ก็เปิ้นจะมีก๋านตั้งธรรมโลงเน่อ ตี้วัดบรรพตสถิตเน่อ ลำปางปู้นนะ ในเมตตาบารมีธรรม อาจารย์ท่านพระมหานพดล สุวรรณเมธี ท่านเจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตของเฮานี่นะ กู้กับอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ อันนี้ก็เป๋นผู้ดำเนินงานเนาะ เปิ้นก็จะมีก๋านตั้งธรรมโลงเน่อ ตั้งธรรมโลงมหาเวสสันดรชาดก 13 กัณฑ์ แล้วก็ธรรมบริวาร 17 ผูก ตรงนี้นะ 17 ผูกกั๋นเน่อ เปิ้นก็จะมีเป๋นยก เป๋นยกสามยก ยกตี้นึ่งระฆังดังขึ้นพี่เลี้ยงลง ยกตี้นึ่งนี่วันติ๊ดตี้ 27 กรกฎานี่แหละเน่อ ป๋ายเดือนนี่นะลุงนะ ยกตี้นึ่งนี่ก็คือเปิ้นจะเริ่มวันตี้ 27 กรกฎานะ ก็จะเตสน์ธรรมบริวารนะ ธรรมมาลัยเก้า มาลัยป๋าย คาถาปัน อานิสงส์อย่างนี้ก่ะนะ แล้วก็เปิ้นจะมีรายจื้อองค์เตสน์หมดละ อาจารย์มหาเปิ้นได้ประกาศไปละนะ อ่ะ แล้วยกตี้สอง ระฆังดังขึ้นพี่เลี้ยงลง เป๋นวันติ๊ดตี้ 24 เนาะ สิงหาคมเดือนหน้าปู้น อันนี้ก็จะเตสน์ตั้งแต่ทศพร กัณฑ์เก๊า อย่างไปอะนะเนาะ เออ 13 กัณฑ์กั๋นดู แล้วก็ยกสุดท้ายนะ ยกตี้วันติ๊ดตี้ 28 กันยายนปู้นนะ เป๋นยกตี้สามก็จะเตสน์จ๋นจบไปเลยนี่ อันนี้ก็คือเป๋นก๋านตั้งธรรมโลงมหาเวสสันดรชาดก 13 กัณฑ์ ศรัทธาเฮาก็ไปฟังกั๋นเน่อ ใผจะฮับเป๋นเจ้าภาพสังหยอดสังก็ดี ก๋านเตสน์ก๋านธรรมก็ดี ก็เจิญกั๋นได้นะ ในสามยกนี่คือติ๊ดตี้ 27 กรกฎา ติ๊ดตี้ 24 สิงหา แล้วก็ติ๊ดตี้ 28 กันยายนนะ ก๋านฟังเตสน์ฟังธรรมมหาจาตุนี่ โธ่ ถ้าไปจัดได้ เฮาโฮมกั๋นนะ สามัคคีกั๋นเนาะ นะ เป๋นธรรมสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น เออ เปิ้นตั้งแต่ก๋านทำหยังต่างๆ นะ เปิ้นก็จะมีก๋าน ศรัทธาเจิญกั๋นไปกิ๋นไปตานกั๋นเนาะ ไปโฮมทำบุญกิ๋นตานกั๋นนี่ก่ะ ในเมตตาบารมีธรรมศรัทธานาบุญเฮา แล้วก็งานต่อไปนี่แถมเนาะ ศรัทธาญาติโยม วันพูกนี่ก่ะ ตี้เปิ้นจะไปตานเตนกั๋นนะ ตานเตนตี้ไหนปู้น อำเภอสะเมิงปู้นนะ ตี้อำเภอสะเมิงปู้น เดี๋ยวก่อนเน่อ จะต้องเสาะหาไลน์ของอาจารย์พระครูอภิวัฒนวิกรมเปิ้นส่งมา นี่ศรัทธาญาติโยมเน่อ ตี้วัดสะเมิงปู้นนะ เดี๋ยวเปลี่ยนแว่นต๋ามกำ ตั๋วหนังสือมันหน่อย ก็คือ เปิ้นจะเมือตี้วัดสะเมิง ตำบลสะเมิงใต้ อำเภอสะเมิง จังหวัดเจียงใหม่ วันตี้ 20 วันพูกนะ ก็เวลาก็ 13 นาฬิกาเนาะ เอาไปตอนเจ๊านะ วัดเนื้อตี้นึ่งนะก็ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุวัฒน์วรธรรมนะ เจ้าคณะอำเภอเน่อ หลวงป้อเจ้าคณะอำเภอนะ วัดงาแมงนะ วัดงาแมงเน่อ อันนี้เป๋นวัดแรกนะ แล้วก็สอง พระครูโอภาสปัญญาคม รองเจ้าคณะอำเภอสะเมิงนี่ก็เปิ้นอยู่วัดดับภัยเน่อ อยู่วัดดับภัย สาม พระครูโกวิทชาครธรรมกั๋นเนาะ สุมาเน่อ อันนี้เปิ้นย่อมเป๋นเจ้าคณะตำบลยางเมินนะ วัดแม่ปอก วัดบ้านปอก วัดบ้านปอกอะ วัดบ้านปอกเนาะ สุมาเน่อ สี่ พระครูธีรธรรมพิสุทธิ์ นี่ อันนี้เปิ้นเป๋นเจ้าคณะตำบลสะเมิงในเขต 1 เน่อ สะเมิงใต้เขต 1 วัดสะเมิงตวยนะ แล้วก็สี่ ห้า พระครูกิตติสุวรรณยากรนะ อันนี้เปิ้นก็เป๋นเจ้าคณะตำบลสะเมิงใต้เน่อ พระครูกิตติสุวรรณากรนี่นะ เจ้าคณะตำบลสะเมิงใต้ เขต 2 วัดแม่สาบใต้เน่อ วัดแม่สาบใต้ วัดตี้หกนั้นพระครูอมรธรรมรักษ์ อันนี้เจ้าอาวาสวัดน้ำลินนะ วัดน้ำลินเน่อ เจ็ด พระอธิการจิรวัฒน์ จารุธัมโม เจ้าอาวาสวัดแสนทองนะ วัดตี้แปด พระอธิการนพฤทธิ์ ปัญญาวชิโรนะ เจ้าอาวาสวัดแม่สาบเหนือนี่ แล้วก็วัดตี้เก้า พระพิชิตเน่อ พระพิชิต ปัญญาธีโร ปัญญาธีโกเน่อ ฮักษาก๋านแตนเจ้าอาวาสวัดท่าศาลา ดู อันเนี้ยนะ ศรัทธา ตึงเก้าวัดนี่นะ เปิ้นจะไปจุดเดียวหั้นน่ะนะ แล้วก็เปิ้นก็จะปักตุ่นไว้ เอาตุ่นคาไว้เก้าตุ่นเน่อ ตุ่นคาไว้เก้าตุ่น แล้วก็ศรัทธาเฮาก็ไปปักหน้างานพวกอะนะ ไปปักหน้างาน แป๋งซองไว้เก้าซองนะ ศรัทธาญาติโยมนะ แป๋งซองไว้เก้าซอง เฮาก็ไปปักต๋ามนั้นน่ะเน่อ ศรัทธาตี้จะไปนั่นก็เกียมเน่อ เกียมโต เกียมหยูก เกียมยาไปกิ๋น เอี้ยงห่อข้าวไปตวยเน่อ อัตตโนนาโถทำแล้ว ไปกิ๋นกับปู้นอะ ไปโซะกับปู้น ใผจะไปถวายเพลกาอี้นะ ก็เจิญกั๋นได้ ใผจะตานอะหยังอันใด รวมทำบุญกั๋นนะ วันพูกนี้ก็คืนสีขาว โอ้ รถนี่จะเป๋นร้อยคัน ไม่จำกัดจ๋ำนวนรถตวยนะ ปิกอัพก็ไปได้เน่อ ห้ามอย่างเดียวคือรถหยัง รถอีแตน มันแตนเปิ้น อาจ๋ารย์พระครูชลทานพิทักษ์เปิ้นก็บอกเส้นตางแล้วนะ ไปตางใดก็ได้ แต่ตุ๊ลุงบ่เกยนี่เนาะ ไปต๋ามนั้นเน่อ โอ้โห เจ้าของรถตู้เปิ้นฮู้หมดอะนะ ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธาญาติโยม แล้วก็ต่อจากหั้นมาก็ปู้น สิงหาบุญวาทเน่อก็หั้นเนาะ อันนั้นนี่เปิ้นก็จะไปตานปู้นน่ะ เมืองกาญปู้นนะ ก็ยังไก๋อยู่ เอาไว้ตะอี้ก่อนเนาะ ก็ไปกั๋นได้เน่อ ศรัทธานะ ก็เกียมปุตโตตังเวียงป่าเป้าก็นำทีมโดยตุ๊ลุงดอย ตุ๊อุ้ยเฮาเหมือนกั๋นนะ ตังลำปางก็มหาสมชาติเดียวกั๋นเนาะ ตังเมืองฝางก็หลวงป้อพระครูสุจิตานุรักษ์ ตุ๊ปี้เลินเขาอะนะ จะนำทีมกั๋นมาโด คืนสีขาวเฮานะ ก็ปากั๋นมาเน่อ ไปยามเมื่อเฮาร่างก๋ายแข็งแรงนี่ หลวงเอ้ย กั๋นโกกะนะโมนี่ก็ โอ้ สังขารบ่เอื้ออำนวยแล้วอะเนาะ เอาละเนาะ เอาตี้ก่อน เดี๋ยวตุ๊ลุงจะได้ประกาศข่าว ตั๊กตังไลน์ก่อนเน่อ กลุ่มคลื่นสีขาว 153 เน่อ ตั๊กมาตังไลน์ ชมรมสกาย 76 ตวย แล้วก็พระครูสุทัศน์ พระครูทัศน์ตวยเน่อ วัดนางแลลำปาง แล้วก็มีแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวเน่อ แม่ศรีธร ชัยปราการ แม่ศรีธร แม่ของ นี่ แล้วก็แม่ชีกันธนี สายยะ จากเวียงป่าเป้านะ แม่อุ้ยน้องตวย แล้วก็ยงยุทธ มณีวรรณ จากลำปาง บ่อเหี้ยว ลำปาง ไหว้สาครับ ตุ๊ลุงฟังอยู่ ดีละ แม่เดือนเพ็ญ ทิมหว่าง นี่ หนองหาน น้ำบ่อหลวง ฟังอยู่เน่อเจ้า นี่ แล้วก็โยมจากดอยน้อยพัฒนา หนองหาน สันทรายนะ อุ้ยสาวคุ้มตะวัน เมืองวะเน่อ อันนี้ก็ฟังตลอดเน่อ ฟังตั้งแต่เพลงมาแล้วตุ๊ลุง นี่นะ แม่บุญส่งจากลำปาง ไหว้สานะครับเน่อ แม่ครูธัญญา ทองอิ่ม จาก กศน. แล้วก็อันนี้โยมกนกพิชชัยนา หลานนา นาพันธ์ ห้วยงูใน ฝาง ปู้นนี่นะ เปิ้นติดต๋ามฟังตลอดนะ แล้วก็อันนี้โยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยกนะ ฟังฝายหินชัดเจนดี แล้วก็เอิ้นไปตังยายซิวตวยเน่อ ฟังอยู่ ยายซิว แม่สิรินทิพย์ บุญเลิศ ตวยก็ฟังกั๋นอยู่เนาะ ร้อยตำรวจตรีเดชา ใจทิ สภ.เวียง นี่นะ ศรัทธา เวียงหนองหล่อง เวียงหนองหล่องนะ อันนี้ก็เป๋นก๋านตั๊กตังไลน์มา ก็ขออนุโมทนาเนาะ ตี้เปิ้นฟังกั๋นอยู่ ตี้มาอู้มาจ๋าฟังกั๋นอยู่ ต่อไปนี่ตุ๊ลุงก็จะเปิดสายเนาะ ศรัทธาเนาะ เปิดสายหน้าไมค์ตั๊กตายกั๋นเข้ามา 089 955 6506 หื้อก๋ำลังใจ๋ก็ได้เน่อ แจ้งผลก๋านฮับฟังก็ได้ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่หลักวันนี้เป๋นคนตี้นึ่งเน่อเจ้า แต่ว่าเป๋นคนตี้สาม คนตี้นึ่งใจ๋ คนตี้สองใจ๋ แม่หลักก็เลยปิดเนาะ ว่าจะเป๋นคนตี้นึ่งนะเจ้า มารศาสนาก็สีกาก็ทำตรงไปชอบ วัดมีเงินหลาย เป๋นเจ้าคณะ เป๋นพระผู้ใหญ่ ฮู้โตก้านาย ต๋ายไปแล้วเจ้า พระเทพพระครูเจ้าคุณเฒ่า ลงโตแล้วเจ้าแลนา จิตก็มั่นคง สมคนสีกา สอนสัพพะทาโตเองลูกเจ้า ขอไปแถมเน่อ ป้อแม่แม่เฒ่ายังมีอยู่เจ้าตวยมา นารีพิฆาตมารศาสนา ขอปรารถนามีเจ้าอี้ บ่โกนรกตกอเวจี ทำกรรมบ่ดีนรกเน่อเจ้า อยู่ไก๋ก็ไก๋ วัดรอบนอก บ่มีเน่อเจ้าแน่นอน เอาสอบแซมวัดปฏิสังขรณ์ บ่มีแน่นอน 12 ล้านเจ้า กำยองวันละกำกำมาลุนะเจ้า ภาษาไทยแปลว่าเสียนะเจ้า ไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ของเนาะ เจ้า ชัดเจนดีบ่ เจ้า ชัดเจนดีเจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้า 089-955-6506 เจริญปอน ครับ ตุ๊ลุงครับ อันนี้ได้ป้อฐานะอะ ครับ ป้อหลวงวินครับ โอ้ ป้อหลวงวิน สันขี้เหล็กนะ เวียงป่าเป้านะ ครับ ฟังคืนได้นี่ ไว้หินนะ ครับ โดดไก๋แต่เนาะ ฟังเจ้าแล้วเนาะ ครับ ฟังเจ้าละ กำลัง โอ้ กำลังใจ๋นะ ตุ๊ลุง เน่อ ยินดีเน่อ ป้อหลวงเน่อ สาธุ ครับ ป้อหลวงวินเนาะ เอิ้นไปตังป้อหลวงสมบัติไว้วาง ดุงหลวงตวยนะ ดุงใต้ เจริญปอน ไหว้สาครับลุง ติดตาม โอ้ ป้อหนานประเสริฐมาแล้ว เสียงชัดเจนนะครับเนาะ ฟัง ทำวิดีโอนะครับ ครับ ขอบคุณป้อหนานนักๆ เน่อ ครับ ตั้งแต่ 3 โมงละเนาะ โอ้ ฟังกำลังมีสาระประโยชน์นักเลยครับ สาธุ กำลังใจ๋ตุ๊ลุงนะครับ ขอให้อยู่ดีมีสุข อายุมั่นยืนยาว ขอให้ลูกหลานออกไปฮักษาภาพ สาธุ ครับ เป๋นห่วงตุ๊ลุงครับ ปี้น้องบ้านไก๋เนาะนี่นะ ปวดต้นนาน้อยนาแดง เพราะว่าน้ำท่วมเหมือนกั๋นนะ เป๋นบางแห่งเนาะ เจริญปอน กราบนมัสการ โอ้โห เจ้า มาแล้วสายบุญ บ่มาตึงบัดได้ โอ้ วันพูกนี้ขออนุโมทนาสาธุตี้เปิ้นจะได้ไปตานเตียนพรรษาตี้วัดเสมิงใต้เน่อ เหตุก๋ารณ์จ๋ำเป๋น ข้าวเย็นจ๋ำอุ่น สองรายก๋านขาวดำบ่ได้ย่าง บ่ได้จั่ง วันพูก แต่อาจ๋ารย์สมเพชรเขาก็บ่ได้ไปครับ อ๋อ เอาละ เอาแสงสว่างจากตี้เฮาได้หล่อเตียนจ้วยกั๋นตี้วัดในห้องค่ายของพระครูชลทานเนี่ยเนาะ อ๋อ จ๋ำเป๋นนะ ข้าวเย็นจ๋ำอุ่นนะกะ ข้าวเย็นจ๋ำอุ่นนะ ก็เลยแต่ว่า เลื่อนไปเหียก่อน แล้วค่อยไปทีหลังก็ได้ ส่วนจะไปแว่หาตุ๊เจ้าเฮาเนี่ยกะ ตี้เตศน์ออกอากาศเนี่ย ตุ๊เจ้าเฮา มันบ่ได้แยกว่านี่ตุ๊เฮา นี่ตุ๊เปิ้นน่ะเนาะ นี่ตุ๊หลวงปู่ได้ เอาละ โอกาสแค่นี้ก็ขอดีอยู่แล้ว ตี้ได้ยินเสียงสวด เสียงเทศน์ เสียงหยังทุกอย่างเนาะ ต่อไปผมก็จะทำวัตรสวดมนต์บุญฮักษาตุ๊ลุงเน่อ พวกฝากบุญอนุโมทนาสาธุตี้ไปหล่อเตียน ตี้ไปตานเตียนพรรษานะครับ โอ้ ขอบคุณหลวงป้อนักๆ เน่อ สาธุ ครับ สาธุ ไหว้สา ไหว้สาครับ สายบุญเน่อ หลวงป้อเปิ้นก็มีก๋านคือสร้างห้างแป๋ง ศาลาก๋ำแปงก๋ำสังฆาเนี่ย ใผจะไปฮอมบุญ สำนักเปิ้นก็ฮอมบุญ เปิ้นจะเป๋นวัดโดยสมบูรณ์แล้วนะ ไปกิ๋นไปตานกั๋นเน่อ ต๋ามแต่เจตนา หลวงป้อมานิตนี่ก็คืออยู่ในคลื่นสีขาวเฮามาตลอดนะ สนับสนุนก๋านกู้อย่างเอ๊ะนะเนาะ ศรัทธา เจริญปอน ฮัลโหล อาจารย์ โอ้ หลวงพ่อกฤษ อันนี้ก็เหมือนกั๋นเนอะ โอ้ วันดูคอมันไม่มีคลื่นอาจารย์ อ๋อ แต่กะ อันนี้ทูมูฟอะ ใช้ออนไลน์ ดูคอไม่มีคลื่น ใช้ออนไลน์ ไหว้สาครับ หมดเวลา ครับ ไหว้สาหลวงพ่อเนอะครับ หลวงพ่อเปิ้นก็ฟังกั๋นมาตลอดเนอะ เจริญปอน จากนมัสการ โอ้ โทรมาจากลำปาง โทรมาจากลำปางเนอะ โอ้ ป้อหนานน่ะ ป้อออกอยู่ไหน ลำปางกะ อยู่ในเมืองเนี่ยครับ อยู่ใก้ๆ ศูนย์โรคมะเร็งเนี่ย อำเภอเมืองอะกะ อำเภอเมืองลำปางครับ โอ้ ครอบคลุมกว้างไปไก๋ไปอำเภอเมืองปู้นนะ ฟังได้ชัดดี โอ้ ติดต๋ามคืนสีขาวทุกเจ๊าเลย เออ ตื่น 3 มา ตื่น 3 มา ตื่นตึงวันนะ เออ กลับมาก็ไหว้พระ เปิ้นว่าขายสมชาติตึงวัน เออ ดีก่ะ ดีก่ะ ดีละ กิ๋นมาเป๋นปี๋ป๋ายละ โอ้ ได้ฟัง หลวงพ่ออยู่เจียงใหม่ อยู่อำเภอหยังก่อครับ เออ อำเภอดอยหล่อนี่ก่ะ อยู่วัดพระธาตุดอยน้อยเนี่ย เออ เขตดอยหล่อ เออ เขตดอยหล่อเนี่ย เป๋นตุ๊ลุง ดินตุ๊ลุงเดียว บ่ใจ้ก่ะ ฮะ เป๋นตุ๊ลุงยองนั่นบ่ใจ้ก่ะ เออ แม่นก่ะ อู่ยองเนี่ยดู ตุ๊ลุงยองนั่นก่ะครับ แม่น เออ ฟังเสียง เออ มันคล้ายๆ กั๋น เออ เสียงยองไป เออ อู่ลาวก็จามกั๋นนะ แต่มาขี่ปาเล็ดนั่นก่ะ เพราะนั้น เออ อู่ยอง อันนี้มันเป๋นอัน ภาษายอง ถ้ายองอู้แล้ว ใผจะมาอู้แหละเนาะ อนุรักษ์ฮักษาวรรณกรรม เออ ครับ เออ ฟังไปติ๊กๆ เน่อ พวกเจ้าก็ฟังอาจ๋ารย์เน้นหลักกำเน่อ ครับ แล้ววัดอัน มันปอดมาเหรอ ฮะ ฮะ วัดมันปอดมาเหรอ ใค่หัน ใค่หัน แล้วตุ๊ลุงยองอะ เออ นั่นก่ะ ปอดหน้า ได้หันกั๋นนะ วันนั้นเน่อ ครับ ครับ เออ ครับ ตุ๊ลุงผ่องไง ผ่องโพนะ เออ อย่าพอหาเนาะ ถามหาเอาเนาะ เออ เจริญปอนเน่อ วันนั้นเน่อ ครับ นมัสการครับ โอ้ นี่สายใหม่ลูกเนี่ย เปิ้นก่ำลังโทรมาเนี่ย สายใหม่ ขอบคุณวันนั้นหลายๆ เน่อ เจริญปอน ครับ อาจ๋ารย์ โอ้ อันนี้ตังใดเนี่ย ปอนั้นอันนั้นนะ ปอนั้นหลงบ้านปีกอก แม่จริน โอ้ จังหวัดน่าน ดูแม่จรินเมื่อไหร่ ดูลุงยังบ่เกยไปสักเตื้อเลย จังหวัดน่านบ่เนาะ ครับ ตุ๊ลุงนี่เกยไปตี้ปู๊นก่ะ ทุ่งผึ้ง ทุ่งช้าง จังหวัดน่าน เจ้าหมู่เป๋นตุ๊เจ้าหลวงอยู่ปู๊นเนาะ อ๋อ ไก๋ ไก๋ ไก๋กั๋นอยู่ก้า ทุ่งผึ้งอะ เออ ก้า ทุ่งช้างอะ กับอันแม่จรินไก๋กั๋นเนาะ ไก๋ครับ ไก๋ เออ ตุ๊ปี้ลงไปอยู่ปู๊นนะ เป๋นตุ๊เจ้าหมู่เดียวกั๋นนี่ก่ะ เป๋นพระครูอยู่ปู๊น วันนั้นสบายดีเนาะ ยินดีเน่อ ครับ สบายดี โอ้ เออ ฟังกั๋นไปติ๊กๆ กั๋นเน่อ ครับ เออ สาธุเน่อ ปอนั้นเน่อ บุญฮักษาเน่อ พวกเจ้าก็ฟังแถมท่านพระครูวรธรรมนาถนะ วัดหนองเหง เปิ้นก็จะมาออกรายการเนาะ เออ อัน จะหมดเวลาตุ๊ลุงแล้วนี่ เจริญปอน ตังใด ไหว้สา โอ้ ไหว้สา ไหว้สา โอ้ สายบุญมาปิดท้ายเน่อ เพราะว่าเรื่องปัญหาถวายเน่อ ฮะ เอาจื้อห้อยคอเนี่ย ไม่รู้ เออ เออ แล้วผมเสียดายมันได้ไป ไปเป๋นหยังก่อ โอกาสหน้าก่ะ ตั้งใจกันจะดีนะครับ เออ จุ่งแดงทุกวัน แต่ว่าจุ่งแดง อ๋อ หอมเลยเนาะ ครับผม บ้านก็มี โอ้โห ตามต้นไม้ พระเจ้าโปรดเมตตาบูชาไปถึงพระธรรมสงฆ์เขาอีกเนาะ เออ นั่นก่ะ ตั๋วเป๋นมหาเถระละดอก เป๋นพระ วันหน้า วันหน้าวันต๋า ปะกั๋นนะตุ๊ปี้เนาะ ครับผม ครับ โอ้ ขอบคุณหลายๆ ครับ ไหว้สาครับ สาธุ ครับ ผม ขอบคุณตุ๊ปี้หลายๆ ครับ เอาแล้ว ศรัทธาญาติโยมเนาะ ตึกเตียท่านพระอาจารย์สมเพชร ปัญญาโนนี่กั๋นเน่อ เพราะว่าเวลาตุ๊ลุงหมดปอดีนะ ก็ขอนำรายการจากลาศรัทธาไปก่อนเน่อ แลงบึดฟังกั๋นแถมเนาะ เอา อยู่ดีมีสุขเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง